กันเด้อ โดย ส้มมะม่วง ส้มมะม่วง โดย นี่ แซ่บ โดย เปิดเลย เปิดเลย จ๊ะเอ๋ เฮ้ย ยึกมาหมด ไป นี่ ผ้าห่ม จ๊ะเอ๋ ยืน สบายดี นี่เขา โอ้ย ฮ้อน อันนี้เดี๋ยวสิมัดผมก่อนพี่น้อง เอ้า พี่น้อง เปิดภาพมาอีกบัดนี้เนาะ กะมาพบมาพ้อกับน้องไซคือเก่า กะอยู่ห้องเนาะพี่น้อง กะสิ เดี๋ยวสิเอาของพิเศษให้พี่น้องเบิ่งเด้อ โคตรแซ่บเลย เป็นอิหยังที่น้องไซมักที่สุด กลางคืนกลางเว็นตอนใดกินได้หมดพี่น้อง เอา กราบสบายดีเด้อ สบายดี สวัสดีพ่อพี่น้อง FC เนาะ เบิดสุขุสุคน บ่ว่าอยู่ในและต่างประเทศเนาะพี่น้อง กะยินดีต้อนรับสู่ช่องพองไซคือเก่า นี่ แทน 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 มะม่วงกับมะพริก ป้า น้องเดียนโทรหาอยู่เนาะ ป้า ของเพชร มาเด้อ พ่อพี่น้อง มากินส้มมะม่วงนำกัน หู อยากสิบอกว่าแซ่บแฮงเลยพี่น้อง นี่ กินส้มดึก ขาไผเห็นก็ขออภัยในลายนี่ ว้าว เป็นอะไรที่น้องไซชอบที่สุด ยังบ่ทันอาบน้ำนะเนาะ แซ่บเยอะเนาะ เดี๋ยวสิมึงชิมก่อน เอา จ้ะ ตั้งกล้องเอาไว้ เปิดพัดลม ฮ้อนแฮงพี่น้อง จักสิได้ยินอยู่บ่เสียงค่ะ หากบ่ได้ยินก็ขอโทษ ขออภัยนำหลายๆ จักสิตั้งหม่องใด อันนี้ก็ได้ บ่ฮู้จักหม่องสิตั้งเด้ เด้อ ยั่วๆ ว้าว ดูเสียง ฟังเสียง ฟังเสียง ก็กินผู้เดียวเนาะพี่น้อง เพราะว่าอยู่ห้องผู้เดียว น้องมีนาเพิ่นก็ไปนอนแล้ว ไปนอนเฮือนสาวเพชรเนาะ มีแต่น้องไซนอนห้องผู้เดียวอยู่ ฟังคลิป ตัวแซ่บหลายเนาะ จะหวานเนาะ ทำมาหวานบ่กับพอดีเนาะ เผ็ดบ่กับบ่ได้เผ็ดปานใด อ๋อ บึกเมือกเลย ปลาแดกของเฮาคักเนาะ เดี๋ยวตรงกัน น้ำก็บ่ได้ออกอาบเนาะ น้ำก็ยังบ่ทันอาบอยู่ กินส้มก่อน แจ่ว สุดยอด ปลาแดกเฮาแซ่บ อยู่กับคนนอนดึกพี่น้อง กว่าสิตัดคลิปเนี่ย เอาลงคลิปนี่ จนฮอดดึกพู้นแหละพี่น้อง ปรับหมดสิบเลย เดี๋ยวยั่ว พี่น้อง ให้เจอนิดเดียวก่อน ใครเป็นคนเฮ็ดเนาะ คนเฮ็ดเองกินเอง พ่อฮ้องเพลงเนาะ พี่น้องคือสิบ่เคยฟังพ่อฮ้องเพลง ลืมไป หมากม่วง อันหมากม่วงนี่กะ หมากม่วงทางครูบาเพิ่นฝากมาให้เนาะ ครูบาอยู่ดงเห็นพู้นแหละพี่น้อง เพิ่นฝากมาให้ เอ้า จังใดก็ต้องขอบใจทางครูบาเพิ่นหลายๆ พี่น้อง ค่ะ ไผอยากฮู้ก็ไปเบิ่งในช่องพ่อก็ได้เนาะ ว่าเพิ่นคงคนทำมาหากินเนาะ นี่ น้องไซกะกินหมากม่วงเพิ่น แล้วก็ขนมทางครูบาเพิ่นฝากมาให้ นี่ อ๊อบ นี่ กะเพิ่นว่าเอาให้น้องอยู่ผู้พู้นแหละ นี่ขนมมักของน้องไซเลย โปรดของโปรดเลย นี่ บ่ได้เผ็ด หมากเผ็ด บ่ค่อยเผ็ดปานใดเนาะพี่น้อง เพราะว่าหมากเผ็ดเฮาคั่วแต่หมากเผ็ดเฮาเอง มันกะเผ็ดอยู่ แต่เฮามักกินเผ็ดเนาะพี่น้อง กะบ่ค่อยเผ็ดปานใด กินขนมกับแจ่ว สรรหาแนวเฮ็ด แล้วก็กิน เดี๋ยวเปิดไฟก่อน เปิดไฟก่อนว่า กดทางพัดลมก่อน แซ่บอยู่ เดี๋ยวห้องน้องชายมากินนะ สบายดีเด้อ สบายดีเด้อ เออ ยับมาพี้ มาพี้ ยับมาพี้ นะ ห้องป้าลุงเพิ่นมากินมะม่วงนำกัน ป้าลุงมากินน้ำม่วง น้ำม่วง แจ่วน้ำปลา แซ่บบ่ แซ่บ ใครเฮ็ดเองนะ คือมันจะนอนแล้ว ยังบ่ เห็นผู้เดียวก็แซ่บ มันจะอาบน้ำ ต้องให้อาบน้ำ ต้องให้อาบ จะอาบก่อน ค่อยอาบน้ำ ค่อยอาบ สิเจ้าบ่ได้อาบแล้วมื้อนี้ เดี๋ยวนี้บ่ค่อยอาบยัง โดน จักชั่วโมง ชั่วโมงหนึ่ง แซ่บบ่ แซ่บ โดนแล้วบ่ได้กิน มะม่วง มะม่วงสดๆ ได้พี่น้อง สดจากต้นนะ อื้อหือ แซ่บ อื้อหือ มะม่วงนี่บ่ส้มเกินไปแล้วก็บ่ได้หวานปานใด บ่ส้มเกินไปแล้วก็บ่ได้หวาน ดีแซ่บเนาะ เป็นส้มแบบนี้แหละมัก นี่เนาะ อื้อหือ ทางยาว แซ่บเนาะ นี่พี่น้อง อื้อหือ แซ่บพี่น้อง มาเด้อเพื่อนพี่น้องมากินมะม่วงนำกัน ป้าลุง เอฟซี มาสักครู่สักคนเนาะ แซ่บเนาะ แซ่บ จับ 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 จับมาส่งให้พี่น้องเพิ่นเห็น อ้าว เออ จับมือหนึ่ง นี่ได้ เลย แจ่วจะสิหมดเลยเนาะ ใช่ กลับมาส่งมือ ปกติต้องเฮ็ดแบบนี้ จับ โอ้โห หนักกว่า นี่เนาะ แจ่วยั่วๆ เดี๋ยวสิเอาให้พี่น้องเบิ่ง แจ่วยั่วๆ บดๆ นี่ สะใจ บ่ได้กินส้มมาแต่ดนพี่น้อง ไป นี่ ทอดนี่แหละ ทอดค่ะ บ่ทอดก็จ้ำเอา มันจังคัก บ่คัก จ้ำเอา ปะอันนี้ก็ได้ ห่อขนม ไป ให้ลุงลุง แบบนี้ก็เห็นแล้ว นี่แหละ น้องเอ้ย ตั้งกล้อง ตั้งอ่ะ มองอ่ะ กินส้ม นี่ แค่ รอแห้งๆ นะ เอฟซี เพิ่นสิได้ยิน แซ่บบ่ แซ่บ บ่แห้งนี่ ให้จักคะแนน 2 คะแนน แซ่บให้ 2 คะแนน แซ่บ แซ่บนี่จักคะแนน 10 คะแนน จักเปอร์เซ็นต์ 100 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ ฮะ 5 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ ไป เอาไป ต้องดู 5 เปอร์เซ็นต์ จนสิหมดไปเลยเนาะ แซ่บเนาะ 100 เปอร์เซ็นต์ แซ่บคือเก่า ข้อยเฮ็ดหยังก็มีแต่แซ่บ แนะนำตัวให้เอฟซีมันรู้จักดู เจ้า เจ้าชื่อหยัง ใบ เอาว่าดีๆ หลานชื่อใบเด้อ ว่าแบบนี้ เบิ่งกล้อง หลานชื่อใบเด้อ ต่อตาม หลานชื่อใบเด้อ หลานชื่อใบเด้อ อยู่บ้านอะไรน้อย บ้านอะไรน้อย เมืองเซโปน เมืองเซโปน เดี๋ยวพากิน แขวงสะหวันนะเขต แขวงสะหวันนะเขต เป็นน้องของน้องไซเด้อ น้องของน้องไซเด้อ เป็นน้องของเอื้อยไซ เป็นน้องของเอื้อยไซ เฮาหลานชื่อว่า ไว เดี๋ยวเจ้าก็ว่าหลานชื่อว่าไว ว่าแบบนี้ เพิ่นก็บ่ค่อยสู้เข้ากล้องเนาะพี่น้อง เพราะว่าเฮาบ่ได้คอยดึงเพิ่นเข้ามาในกล้อง เพิ่นก็เว้าเก่งอยู่เนาะ เปิดคลิปให้เอื้อยน้องนุ่งเด้อ เปิดคลิป เปิดคลิปว่ากราบสวัสดีเด้อ คือตอนนึงจะเว้าเลย ไปเก็บบักถั่วอยู่ หลายคนเอฟซีก็ บ่ได้เคยเปิดคลิป บ่ฮู้อีก แต่ก่อนหันฮู้ แต่ก่อนฮู้ เพราะว่าเดี๋ยวนี้บ่ค่อยเปิดเนาะ อันนี้ก็สิแม่นน้องของน้องไซเนาะ หน้าตาคือกันบ่ นี่สองเอื้อยน้องนี่ เบิ่งหน้าตาฮะ เบิ่ง นี่ เดี๋ยวเอาไว้ เอาคือแน่นดำจัง คือกันบ่ บ่คือละเขาเนาะ เราคือพ่อ ข้อยคือพ่อ เพิ่นคือแม่ แต่เพิ่นเป็นน้อง อายุจักปีจ้ะ 11 11 แต่ 12 ปีนี้แล้ว 12 ปี น้องชาย 13 ก็สิเข้า 14 บ่แม่น 13 จักหน่อยก็ฮอด 13 ก็สิเข้า ไกลเลยไปจักหน่อย 14 เนาะ อิ่มแล้ว อิ่มแล้ว ยังบ่พี่ คืออิ่มไวแท้ อิ่มแล้ว สิหมดแล้วบ่ บ่อิ่ม เอาอันน่ะ อาบน้ำก่อนเด้อ อาบน้ำก่อน สบายดี FC เพิ่นก่อน นั่งก่อน บ่ว่า ดี สบายดีเด้อ หลานไปอาบน้ำก่อนเด้อว่ะ หลานไปอาบน้ำก่อนเด้อ สบายดีก่อน บ๊ายบายเด้อ เพิ่นไปอาบน้ำพี่น้อง มีแต่น้องไซอยู่ผู้เดียวเนี่ย เอาพี่น้องอยู่ผู้เดียว กินข้าวผู้เดียว ไปห้องทางน้องดาก่อน ห้องน้องสาวก่อน ไปเหยาะน้องสาวก่อน จักเพิ่นนอนแล้วหรือบ่ คือสิยังไปเบิ่งโทรศัพท์ เพิ่นมักมาเล่นการ์ตูนอยู่ห้องน้องไซพี่น้อง เปิดก่อนพี่น้อง หลายคนก็อาจสิยังบ่ฮู้น้องไซของน้องไซเนาะพี่น้อง เดี๋ยว ใส่ซิมก่อน ใส่ นั่งหัว อาบน้ำไวๆเด้อ จักหน่อยค่อยอีกสิอาบ บอกน้องไซเด้อ หม่องนอนเพิ่นก็อยู่พุ่นเนี่ย เดี๋ยวจะเอาให้เบิ่งหม่องนอนเพิ่น น้องไวนอนอยู่เฮือนสาวเพชร นี่ ขอโทษขออภัยกันเถอะ บางคนอยากกิน แซ่บ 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 ตอนเลิกกินว่าอยากกินอีกเนาะ กินได้เทื่อนึงจนนึกอยากอีก ว้า เปิ้นด่าให้ แม่จอนด่าให้ ลืมเอาขึ้นน้ำ แต่ว่าดูน้ำมัน อ่ะ พี่น้อง สิขอตัวกินก่อน เอา บัดนี้ก็กินอิ่มเรียบร้อย ก็สิไปถ่ายหม่องนอนของน้องทราย ของน้องไซ หม่องพุ่นแหละเพิ่นนอนพี่น้อง เดี๋ยวสิถ่ายให้พี่น้องเบิ่งนำกัน ทางน้องทรายของน้องไซ อันนี้ก็สิแม่นห้องของน้องไซเนาะ นี่ ป้า ห้องก็ฮกแฮงพี่น้องเอ้ย บ่ได้เมี้ยนซ้ำ อันนี้ก็สิแม่นหม่องนอนเพิ่น เดี๋ยวห้องเพิ่น อยู่บ่ คนบ่อยู่ ขอเข้าได้บ่ ได้ เปิดประตูให้แหน่ นี่ ห้องนอนเพิ่น โอ้ เอามุงได้นี่ เปิดให้แหน่ เปิดเลย ข้าว นี่ข้าว ขนม ใส่ ใส่ กินเลย อันนี้ก็สิแม่นน้องทรายของน้องทราย หม่องเพิ่นนอนแหละนี่พี่น้องเอ้ย ใส่ เข้านี่ นี่ อันนี้ก็สิแม่นโทรศัพท์น้องทรายเนาะ เพิ่นเอามาหลิ้นเนาะพี่น้อง นี่ น้องทรายเอาให้เพิ่นหลิ้น กะบางเทื่อก็น้องทรายเอา บางเทื่อก็ให้เพิ่นหลิ้น ใส่สิทธิ์นอนจ้ะ ใส่ อันนี้บ่หม่องนอนจ้ะ แม่น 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 คิดว่าแม่น หม่องนอนของน้องทราย ของน้องทรายเนาะ เดี๋ยว นี่ โอ้ เพิ่นมุงคักแน่เด้นี่ เอ้า เฮ็ดหยังแว่นนี่ เอาไว้ส่องบ่ เอาไว้ส่องตอนกลางคืนเนาะ แต่ก่อนก็หม่องนั่นเพิ่นนอน เพิ่นเมี้ยนปัดกวาดแล้วก็นอนอยู่นี่อีก อีหยังนี่ ขนม ขนมทางครูบา เอาไว้กิน โดย นั่งดีๆ ยืมไผเอาให้นะ บ่ เงินเขาเจ้าเอาให้เนาะ แม่น โอ้ย เงินเขาเจ้า เงินพ่อเฮาเอาให้ พี่น้อง อาบน้ำแล้ว ยังอาบแล้วบ่น้ำนี่ อาบแล้ว นี่ อันนี้สิเป็นหม่องนอนของเพิ่น พุ้นเพิ่นเมียนหม่องนอนก่อน เดี๋ยวสิออกไปก่อน จ้าเอ๋ พี่น้อง นี่ เพิ่นก็เมียนตลอดหม่องนอนเพิ่น โอ้ หม่องนอนเพิ่นก็เบาหอมๆ หนึ่ง ฉีดใส่น้ำหอมพี่น้อง ห้องนอนของน้องทราย น้องทราย นี่ก็สิแม่นห้องนอนน้องทรายอยู่นี่เนาะพี่น้อง นี่เด้ นั่นก็สิแม่นห้องนอนของพ่อแม่ อ๊อบ นี่ก็สิแม่นห้องนอนของน้องทราย สุดหล่อเฮา คือกันอยู่บ่หน้าตาเฮานี่ นี่ ป้า ใครมาเอาเบียร์ นี่พี่น้องเข้ามานี่ก็สิแม่นหม่องนอนของน้องทรายก็ฮกแน่หน่อยหนึ่ง ก็บ่ได้เมียน นี่ ผ้าห่มก็บ่ได้เมียน ห้องของน้องทรายเด้อนี่พี่น้อง ยังคือเก่า ตัวการ์ตูนเฮายังลายคือเก่า นี่พี่น้อง โซนนี้ก็สิแม่นโซนเสื้อผ้าของน้องทรายพี่น้อง โซนนี้ก็สิแม่นเสื้อผ้าของน้องมีนาเนาะ เอาเพิ่นปะอยู่พี้บ่มีตู้เนาะพี่น้อง สิใส่ น้องทรายให้ใส่นำ แต่เพิ่นบ่อยากใส่เนาะพี่น้อง นี่ตู้ของน้องทราย ตู้เสื้อผ้า นี่บรรยากาศช่วงมืดๆ พี่น้องเอ้ย ขี้คร้านอาบน้ำ ป้า น้องทรายเฮาขี้คร้านอาบน้ำ สิเป็นผู้บ่าวจะได้นี่ นี่ก็สิแม่นหม่องห้านน้องทราย เดี๋ยวน้องทรายสิเข้าอาบน้ำ ทางน้องทรายแล้วว่าขี้คร้านอาบน้ำแล้วพี่น้อง สิเป็นองค์ขี้คร้านอีกแล้วนี่ องค์ขี้คร้านอาบน้ำ พี่น้องเอ้ย นี่พี่น้อง เอาเนาะพี่น้องกะคลิปนี้ก็บ่มีหยังหลายเนาะ กะน้องทรายกะถ่ายกินส้มแล้วกะหาฮู้จักกับน้องทรายของน้องทรายเนาะพี่น้อง เอาเนาะพี่น้อง กะสำหรับคลิปนี้น้องทรายสิขอตัวเนาะ ล่ำลาจบคลิปปิดคลิปเพียงเท่านี้ก่อน ก็ต้องขอบคุณขอบคุณผู้ใหญ่ใจบุญ FC ทุกท่านเนาะที่ติดตามและรับชมเนาะพี่น้อง เอากะสำหรับคลิปนี้น้องทรายสิขอตัวไปแล้วเด้อ สบายดีเด้อพี่น้อง ไปแล้ว บ๊ายบาย